بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، މުސްލިމް އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ޝައްކެއްވެސް ނެތް، އަޅުގަނޑުމެން ކުރިމަތިލަމުން މިއަންނަނީ ބަރަކާތްތެރި ރަމަޟާން މަހަށް. ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ޝައްކެއްވެސް ނެތް ގޮތުގަ ބަރަކާތުން ފުރިގެންވާ މައްސަރެއް. މި މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީލަތި ވަންތަ ކަން އެކަލާނގެ އަޅުންގެ މައްޗަށް ވެރިކުރައްވާނެ. ވީމާ އަޅުގަނޑުމެން އެންމެންގެ ކިބައިން ވެސް އެދިގެން ވަނީ މި މަހުގެ ބަރަކާތްތެރިކަން އެންމެ ފުރިހަމަ ގޮތުގަ ޙާޞިލް ކުރުން. ﷲގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އާދެ، يا باغي الخير أقبل ويا باغي الشر أقصر. އޭ ހެޔޮކަމަށް އެދޭ މީހާއޭ، އެކަމަށް އަވަސްވެގަންނާށޭ، އެކަމަށް ކުރިމަތިލާ އަންނާށޭ. އެހެމަ މި ރޯދަމަހުގެ ބަރަކާތް ޙާޞިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ފުރުޞަތު އިބަ ޖެހޭ އެންމެ ހެޔޮގޮތުގަ ހޯދަން. ވެހޭ އިރުގަ ފެން ނެގޭނީ. އެހެން އެބުނާ ބީދައިން ވެއްޖެކަމަށް ވަންޏާ މިއޮތީ މޫސުމެއް. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މަތިވެރި މާތް ދުވަސްތަކު ތެރެއިން އެންމެ މަތިވެރި އެންމެ މާތް ދުވަސްތަކެއް އަޅުގަނޑުމެންނާ ކުރިމަތި މިލަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމަށްޓަކާ ތައްޔާރުވާން. އަޅުގަނޑުމެންނަށް ކުރެވިފާ ހުރި ކުށްފާފަތަކުން އަޅުގަނޑުމެން ދުރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވާން އެބަ ޖެހޭ. އެކަލާނގެއަށް ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭ. ޙަދީޘްގައި އައިސްފާވާ އަނެއްބައިގަ އޮތް ފަދައިން، ويا باغي الشر أقصر، އަދި ނުބައިކަމުގެ ފަރާތަށް ލެނބިފާވާ މީހާ، އެމީހާ ނުބައިކަންތައްތަކުން ދުރުވެގަންނާށޭ. މީ ވަރަށް މުހިއްމު، ވަރަށް މަތިވެރި ފުރުޞަތެއް. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ކުރެ މީހަކާ ބައްދަލު ނުވެވެސް ހިނގާދާނެ. އެކަމަށް ބައްދަލު ވެއްޖެ މީހާ މިކަމަށްޓަކާ އަވަސްވެ ގަންނަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން އެއީ ހެޔޮ މީހުން ކަމުގަ ލައްވާ، އަޅުގަނޑުމެންނަކީ ޞާލިޙު މީހުން ކަމުގަ ލައްވާ، އަދި މި މައްސަރުގަ ދެއްވާފަވާ އެކަލާނގެ ގިނަގުނަ ނިޢުމަތް އަޅުގަނޑުމެންނަށްވެސް މިންވަރު ކޮށްދެއްވުން އެ އަޅުގަނޑުގެ ދުޢާއަކީ. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته. އޭ ހާދަ ވަރަކަށޭ ދެ ކެއްސަނީ. އާ ހަމަ ނޭވާސް ދޭގަ.